어제 그리고 우리 뱀이 부모님도 오시고 재범이 형네 부모님도 오셨는데 เมื่อวานนะคะเป็นคอนเสิร์ตผมนะคะก็ครอบครัวแบมแบมก็มาครอบครัวพี่เจพีก็มา 많이 잘했다고 진짜 너무 멋있었다 칭찬 많이 해주셨어요. ทุกคนก็ชมว่าเมื่อวานนิยมเท่มากเลยเก่งมากเลย 네, 물론 저희 엄마도 คุณแม่ผมก็ชมไม่เหมือนกันนะคะ 그리고 이제 와 그러니까 어제 그 레이저도 되게 멋있었지 않아요? เมื่อวานในคอนเสิร์ตเลเซอร์เท่มากเลยใช่ไหมครับ 그죠 그죠 เนาะ 잘 준비해줬어요. ทีมงานเราก็ตั้งใจเตรียมกันนะคะ 어제가 오늘이 어제보다 좀 더 덥나 봐요 밖에. ข้างนอกวันนี้ร้อนกว่าเมื่อวานเหรอคะ 잘. 다. 그래서 오늘 뭔가 에어컨이 더 세게